ఇంట్రెస్టింగ్ వీడియోతో వచ్చేసాను. సో ఆ టాపిక్ తెలుసుకునే ముందు మన ఛానల్ ఇంకేమైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి అండ్ ఫ్రెండ్స్కి ఫ్యామిలీ మెంబర్స్కి ఈ వీడియోని ఖచ్చితంగా షేర్ చేయండి. సో టాపిక్ ఏంటి, దానివల్ల యూజ్ ఏంటో మన వీడియోలోకి వెళ్ళి తెలుసుకుందాం. ఫేస్ మీద డెడ్ స్కిన్ అనేది చాలా వరకు చూస్తూనే ఉంటాం. సో ఆ డెడ్ స్కిన్ మనం రిమూవ్ చేసుకోవడానికి చాలా వరకు చాలా క్రీమ్స్ అండ్ సోప్స్ చాలా యూజ్ చేస్తుంటాం. సో అవన్నీ కాకుండా నేనైతే ఇంట్లో నాకు చిన్న రెండు యూజ్ చేస్తాను అండ్ తక్కువ కాస్ట్లో అన్ని మన కిచెన్ ఇంగ్రీడియంట్స్ అనమాట. సో చాలా మంచి రిజల్ట్ వచ్చే విధంగా అన్ని డెడ్ స్కిన్ మొత్తం టోటల్ క్లియర్ అయ్యేలాగా చాలా వరకు యూజ్ అవుతుంది. సో అలాంటి రెమెడీని ఈరోజు నేను తీసుకొని వస్తున్నాను. సో మీరు కూడా కొంచెం టైం నాతో స్పెండ్ చేసినట్లయితే ఆ రెమెడీ ఏంటి, దాన్ని ఎలా యూజ్ చేయాలి ఏంటో మనకు తెలుసుకోవచ్చు. సో ఫ్రెండ్స్ చూడండి, మనం అయితే డెడ్ స్కిన్ రిమూవ్ అవ్వడానికి రెమెడీ అయితే ప్రిపేర్ చేస్తున్నాం. సో దానికోసం మనం అయితే ఇది శనగపిండి అనమాట. మనం 1 టేబుల్ స్పూన్ వరకు శనగపిండిని యాడ్ చేసుకోవాలి అండ్ అలాగే ఇది బంజారాస్ ముల్తానీ మట్టి అనమాట. సో ఇది కూడా మనం ఇందులో 1 టేబుల్ స్పూన్ వరకు వేసుకుందాం. సో చూడండి 1 టేబుల్ స్పూన్. సో ఈ రెండు బాగా మిక్స్ చేసుకున్నామండి. సో మనకు ముల్తానీ మట్టి కావచ్చు, శనగపిండి కావచ్చు, ఇవి రెండు కూడా మన డెడ్ స్కిన్ రిమూవ్ అవ్వడానికి చాలా బాగా యూజ్ అవుతుంది అనమాట. సో అందుకనేసి మనం ఇవి రెండు కూడా యూజ్ చేస్తున్నాం అండ్ అలాగే ఇందులో మనము కర్డ్ కూడా యూజ్ చేయాలి. సో కర్డ్ కూడా మనకు 1 టేబుల్ స్పూన్ ఉంటే చాలండి. సో ఇప్పుడు రెండు కూడా బాగా మిక్స్ చేసుకుందాం. అండ్ ఇప్పుడు మనం ఇందులో రోజ్ వాటర్ అండి. సో ఈ రోజ్ వాటర్ని కూడా మనం ఇందులో యాడ్ చేయాలన్నమాట. సో చూడండి రోజ్ వాటర్ అన్నమాట. సో కొంచెం చూసుకుంటూ కలుపుకొని మళ్ళీ ఎక్కువ కాకుండా తక్కువ కాకుండా మనకు ఈక్వల్గా వచ్చే విధంగా చూసుకోవాలన్నమాట. సో చూడండి, మనము ఈ 4 ఇంగ్రీడియంట్స్ కూడా బాగా కలిసే విధంగా కలుపుకోవాలన్నమాట. సో ఇలా మనకు ఈక్వల్ కన్సిస్టెన్సీ చూడండి, మనకి ఇలా ఈక్వల్గా రావాలన్నమాట. సో మనం ఎక్కడ కూడా ఉంటలు లేకుండా ఈ పేస్ట్ అనేది సాఫ్ట్గా ఉండాలి. అండ్ మనం వచ్చేసి శనగపిండి యాడ్ చేసాం అండ్ అలాగే ముల్తానీ మట్టి అండ్ అలాగే రోజ్ వాటర్ అండ్ అలాగే కర్డ్ అనమాట. సో ఈ 4 కూడా మనకు చాలా న్యాచురల్ ఇంగ్రీడియంట్సే అండ్ ఫేస్కి మనకు ఎటువంటి డెడ్ స్కిన్ ఉన్నా కూడా మనకు తొందరగా క్లియర్ అయిపోతుంది అండ్ ఎక్కడైనా ట్యాన్ ఉన్నా మనకు తొందరగా వరకు ఇవనేవి రిమూవ్ అవుతూ ఉంటాయండి. సో మనం దీన్ని డైలీ కూడా యూజ్ చేయొచ్చు, లేదు అంటే మనం 1 డేకి ఒకసారి లేదంటే 2 డేస్కి ఒకసారి అలా కూడా మనం యూజ్ చేసుకోవచ్చు అన్నమాట. సో మీకు ఓపిక ఉంటే రోజు చేసుకోవచ్చు, లేదు అంటే డే బై డే కూడా మనం యూజ్ చేసుకోవచ్చు అన్నమాట. మనకి ఎక్కడైతే ఫేస్ మీద హోల్స్ కానీ అలా చాలా వరకు రిమూవ్ అవుతుంది. అండ్ అలాగే మనకు కర్డ్ కూడా ఇందులో కర్డ్ వేసాం కదా. సో కర్డ్ కూడా మనకు స్కిన్ వైట్నింగ్కి అండ్ స్కిన్ పైన ఉన్న డెడ్ స్కిన్ రిమూవ్ అవ్వడానికి అండ్ అలాగే స్కిన్ అనేది సాఫ్ట్నెస్గా ఉంచడానికి మనకు కర్డ్ అనేది చాలా బాగా యూజ్ అవుతుంది. అండ్ అలాగే మనకు శనగపిండి కావచ్చు, ముల్తానీ మట్టి కావచ్చు, మనకు స్కిన్ అనేది కొంచెం బాగా ఫెయిర్ అనిపిస్తుంది అనమాట. సో చాలా బాగా మనకు స్కిన్ అనేది అందంగా ఉంటుంది అండ్ హెల్తీగా కూడా ఉంటుందన్నమాట. సో చూడండి, మనకు పేస్ట్ అయితే ఈ విధంగా ఉండాలి. సో మనకు అంత వాటర్ లేదు అండ్ అలాగా మనకు అంత గట్టిగా కూడా లేదు, మనకు మీడియంగా ఇలా ఉండాలన్నమాట. సో నేనైతే ఇప్పుడు అప్లై చేసి చూపిస్తాను అండ్ ఏ విధంగా వచ్చింది ఏంటి అనేది మీరు కూడా నాకు కామెంట్ బాక్స్లో తప్పకుండా కామెంట్ షేర్ చేయండి.
సో ఫ్రెండ్స్ చూడండి, నేనైతే నా హ్యాండ్ మీదనే అప్లై చేస్తున్నాను. అండ్ మీకు కూడా ఏ విధంగా వచ్చింది ఏంటి అని నాకు ఖచ్చితంగా కామెంట్ బాక్స్ అయితే కామెంట్ పెట్టండి. అండ్ చూడండి, మనం ఇందాక పేస్ట్ అనేది ప్రిపేర్ చేసుకున్నాం కదా, సో అదే రెమెడీ అండి. సో నేనైతే నా హ్యాండ్ మీద అప్లై చేస్తున్నాను. నేనైతే అప్ అండ్ డౌన్ చేయట్లేదు, నేను ఇలా సర్కిల్ మోషన్లో చేస్తున్నాను. సో మనకి ఇలా చేస్తేనే మన స్కిన్ పైన ఏదైతే డెడ్ స్కిన్ ఉంటుందో అదనేది మనకు రిమూవ్ అవుతుంది అన్నమాట. అంటే ఫాస్ట్ అయినా పర్లేదు, కానీ మనము హార్డ్గా చేయకూడదు అనమాట. సో స్కిన్ మనకి ఎఫెక్ట్గా అనిపిస్తుంది. సో మనము నార్మల్గానే మనకి అంత ఫ్రెష్ చేయకుండా జస్ట్ పైన పైన మసాజ్ చేసుకుంటా. సో మనకి ఇక్కడ కూడా మనకు కాస్త ట్యాన్ అండ్ అలాగే డెడ్ స్కిన్ అనేది చాలా ఉంటుంది కదా, సో ఇలా రిమూవ్ చేసుకోవాలి. సో ఇలానే అని మనం ఫేస్ మీద కూడా అప్లై చేసుకుంటే మనకు డెడ్ స్కిన్ అనేది చాలా వరకు రిమూవ్ అవుతుంది అన్నమాట. అండ్ అలాగే మనకు స్కిన్ బ్రైట్గా ఉండడానికి అండ్ డెడ్ స్కిన్ పోవడానికి, స్కిన్ అనేది గ్లోగా ఉండడానికి మనకి ఈ రెమెడీ అనేది చాలా అంటే చాలా బాగా యూజ్ అవుతుంది. ఈ విధంగా అండ్ మనం సంగపిండిలో వేసాం కాబట్టి ఇలా స్క్రబ్ చేసుకున్నాం వల్ల మనకి స్క్రబ్బింగ్గా చాలా బాగా యూజ్ అవుతుంది సంగపిండి అనేది. సో ఎందుకంటే కొంచెం రఫ్గా అండ్ ఇలా మనకు అలా ఉండడం వల్ల మనకు స్క్రబ్బింగ్కి చాలా బాగా యూజ్ అవుతుంది. సో ఇలా డైలీ మనము స్నానానికి ముందు ఇలా అప్లై చేసుకొని ఒక 10 minutes తర్వాత మీరు ఫ్రెష్ అయినట్లయితే మీ స్కిన్ అనేది చాలా ఫ్రెష్గా అండ్ అలాగే డెడ్ స్కిన్ మొత్తం రిమూవ్ అవడానికి చాలా ఈజీగా వర్కౌట్ అవుతుంది అన్నమాట. సో ఇలా మీరు డైలీ చేయొచ్చు అండ్ 1 dayనే అలా యూజ్ చేసి వదిలేయండి. సో మనం ఏదైనా చేస్తున్నామంటే డైలీ దాన్ని యూజ్ చేస్తూనే ఉండాలన్నమాట. సో అప్పుడే మనకు రిజల్ట్ అనేది చూస్తాం. సో ఫ్రెండ్స్, ఇలా మనం ఒక 5 to 10 minutes వరకు మసాజ్ అయితే చేసుకోవాలి. సో నేనైతే మసాజ్ అనేది మనకి కంప్లీట్ అయిపోయింది. నేను ఇలా ఒక 5 to 10 minutes వరకు ఇలానే ఉంచేస్తాను, ఎందుకంటే మనకు కాస్త డ్రై అవ్వాలి. సో డ్రై అయితేనే మనకు రిజల్ట్ అనేది కంపల్సరీ వస్తుంది. సో ఇప్పుడైతే నేను ఇలానే పెట్టేస్తున్నాను. సో ఫ్రెండ్స్ చూడండి, నా హ్యాండ్ అయితే కాస్త డ్రై అయింది. సో ఇప్పుడు నేనైతే నార్మల్ వాటర్తో దీన్ని వాష్ చేసుకొని ఏ విధంగా ఉంది ఏంటి అనేది మీకు చూపిస్తాను. అండ్ మీరు కూడా చూసి ఏ విధంగా వచ్చింది ఏంటి అని నా కామెంట్ బాక్స్లో తప్పకుండా కామెంట్ షేర్ చేయండి. సో ఫ్రెండ్స్ చూడండి, నేనైతే హ్యాండ్ వాష్ చేసుకొచ్చాను. ఆఫ్టర్ వాష్ అనమాట ఇది హ్యాండ్. సో ఆఫ్టర్ వాష్ తర్వాత నా హ్యాండ్ ఇలా ఉంది. సో దీన్ని చూస్తున్నట్టే ఇది కొంచెం బ్రైట్నెస్గా అండ్ చాలా
అంటే మనకు యూజ్ చేసిన దానికి రిజల్ట్ అనేది మనకు కనిపిస్తుంది. సో అలా ఉందన్నమాట. సో ఖచ్చితంగా మీరు ట్రై చేసి రిజల్ట్ నాకే కాదు ఖచ్చితంగా మీకు వస్తుంది. సో డోంట్ మిస్ అండి, చాలా మంచిగా వర్కౌట్ అవుతుంది. సో మన ఫేస్ మీద ఎక్కడైతే మనకు అంటే డెడ్ స్కిన్ ఉంటుంది కదా, సో డెడ్ స్కిన్ ఎక్కడైతే మనకు ఉంటుందో అక్కడ మనం అప్లై చేసుకొని మనం మసాజ్ చేసుకొని బిఫోర్ బాతింగ్కి ఇలా చేస్తే మనకు ఖచ్చితంగా బెస్ట్ రిజల్ట్ అయితే వస్తుంది. అప్పుడు నా కామెంట్ బాక్స్లో తప్పకుండా కామెంట్ షేర్ చేయండి. అండ్ ఈ వీడియో అయితే ఇంతేనండి, మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు ఫాలో అవుతుందండి. టేక్ కేర్ అండ్ బై.